Kau Mohan. Mohan? Wih, Mohan ayo. Mohan kan tukang apa hangga? Mohan kan? Wih, ayo Mohan. Kau, kita gak tahan aku Mohan. Hei, kira nak apa? Apa? Mohan jumpuri bahag, diam lah. Tuh, jumpuri bahag api. Oh. Ini dalam pet. Itu sehera. Tuh, jumpuri bahag api. Eh? Nah, apa, nah. Film tiga. Jumpuri bahag api apa Mohan kan aku? Tuh, apa api? Oh, Mohan kan? Itu deh hari. Hello. এই সবছৰ ধৰি যে মই গায় আছো এটো দেখা লৈ এ নহব নহয় তুমি কমপ্লেইন কৰা নাই নহব নহয় নহব নহয় এটো সবছৰ কথা গল এতিয়া মই দৌপ দিয়া বুজিছ নাই এ হব হব সময় দেখা যাব অ এটো সময় নাই সকনি যাও তো মই হেঠালে যাও কোন মই ইমার্জেন্সি মানে মই ছাগলজনী হেলালে ছাগলী হেলে অ মাগি ছাগলী অ ডাঙো অ ডাঙৰ বগান হয় জান বগা অ অ আই পিছি যে এনেকে কলা আছিন আছে অ আছে এইখিনিতে বগা ফুটা আছে আছে অ অ দেখিলি নাই দেখা ন নাই দেখা তা কি হয় আছে রাতে পড়া সুপরিমা জহনি মরা